సమస్య ఓపెన్ చేసినాము. కరోనా నిబంధనల ప్రకారం 60 ఏళ్ళు దాటిన వాళ్ళని ఎవరిని అలో చేయటం లేదు. 10 సంవత్సరాల లోపు పిల్లల్ని ఎవరిని అలో చేయటం లేదు. ప్రతి ఒక్క ప్రేక్షకుడికి లైన్ ప్రకారం మార్కేసిన లైన్ ప్రకారం మేము పంపిస్తున్నాము. లోపలికి థియేటర్లోకి వచ్చేటప్పటికి జనాల్ని సీటు మార్చి సీట్లో కూర్చొని పెడుతున్నాము. దానితో శానిటైజరు ప్రతి ఒక్క మనిషి శానిటైజర్ గేట్ దగ్గరనే పెట్టేసి అందరినీ లోపలికి పంపిస్తున్నాం. రూల్స్ మీరు చెప్పిన ఇది కరోనా రూల్స్ అండ్ రెగ్యులేషన్ ప్రకారం బాగా నీట్గా మేము ఇది చేసుకుంటున్నాము. కేవీఎస్ బాబు సినిమా రిప్రజెంట్. 9 నెలలు బంద్ కావడం వల్ల మరి రీఓపెన్గా ఈరోజు 11వ తారీఖున రీఓపెన్ చేస్తున్నాము. గవర్నమెంట్ ఆదేశం వల్ల మనము శానిటైజరు కంపల్సరీ మాస్క్ 15 లోపల వాళ్ళని పంపించడం లేదు.